မင်္ဂလာပါရှင်နိုင်ငံတကာမြန်မာသတင်း PNN ရဲ့ဇူလိုင်လ22ရက်နေ့အတန်လွင့်အစီအစဉ်တွေကိုစတင်နေပါပြီ။ဒီစီစဉ်ကတော့တိုင်းသားဒေသတွေထဲကသတင်းတွေတိုင်းသားတွေရဲ့အတန်နဲ့အမြင်တွေကိုစူးစီးတင်ဆက်ထားတာဖြစ်ပါတယ်။နေ့စဉ်မြန်မာစံတော်ချိန်ညနေ 9:15 မိနစ်ကနေ 9:00 ခွဲအထိလိုင်းတူ16မီတာ 19.3 မီဂါဟတ်စ်မှာဖမ်းယူနားထောင်နိုင်ပါတယ်။ကျွန်မအာမီပါဒီနေ့သတင်းတွေထဲမှာတော့မပခတိုင်းမှုနဲ့အရာရှိတွေအပြင်မိသားစုတွေကိုပါဖမ်းဆီးစစ်ဆေးနေပါတယ်။ဖကန့်အဝင်ကစစ်ဆေးရေးဂိတ်တစ်ခုကိုတော်လိုင်းရေးတပ်ဖွဲ့တွေကဝင်ရောက်စီးနင်းတိုက်ခိုက်ခဲ့ပါတယ်။သတင်းလွှာတွေထဲမှာတော့ရှမ်းကယားနယ်စပ်မိုးပြင်းမှာဆန်သွားပြန်ယူတဲ့အသက်82နှစ်အရွယ်အမျိုးသမီးကြီးတယောက်ဘလို့သေဆုံးသွားခဲ့တာပါလဲ။ကရင်ပြည်နယ်မှာလူသားတိုင်းအဖြစ်ဖမ်းဆီးခံရတဲ့အမျိုးသမီးတွေအပါအဝင်လူ10ဦးကျော်ရဲ့နောက်ဆက်တွဲအခြေအနေကဘလို့ရှိနေတယ်လဲဆိုတာနဲ့စစ်ကောင်စီတပ်ရဲ့လေကြောင်းတိုက်ခိုက်မှုတွေကြောင့်အရေးပေါ်ပြောင်းရွှေ့ဖို့လိုအပ်နေတဲ့ဂရနီပြည်အခြေစိုက်ဝိဇာဆေးအဖွဲ့ကဘာတွေလိုအပ်နေတယ်လဲဆိုတာတွေကိုတင်ဆက်ထားပါတယ်။အခုတော့သတင်းတွေကိုကျွန်မနဲ့အတူဆိုင်းမင်းကနေတင်ဆက်သွားမှာပါ။ကချင်ပြည်နယ်မြစ်ကြီးနားမြုပ်ခြေဆိုင်မြောက်ပိုင်းတိုင်းစစ်ဌာနချုပ်တိုင်းမူပိုချုပ်ကိုကိုမောင်အပါဝင်အရာရှိ9ယောက်ထက်မနည်းဖမ်းဆီးစစ်ဆေးနေစဉ်သူတို့ရဲ့စနီးတွေကိုပါဖမ်းဆီးပြီးပိုင်ဆိုင်မှုအသေးစိတ်ကိုစစ်ဆေးနေတယ်လို့စစ်ကောင်စီနဲ့နီးစပ်သူတွေကတာဝန်တိုင်းကိုတည်ပြုပါတယ်စစ်ကောင်စီမြောက်ပိုင်းတိုင်းစစ်ဌာနချုပ်တိုင်းမူတူတိုင်းမှုအပါဝင်အရာရှိတွေကိုပြီးခဲ့တဲ့ဇူလိုင်လ23ရက်နေ့မှာတပ်မတော်ကာကွယ်ရေးဦးစီးချုပ်ယုံအမိန်နဲ့မြစ်ကြီးနားမြုပ်ကနေနေပြည်တော်ကိုဖမ်းဆီးခေါ်ဆောင်သွားတာဖြစ်ပါတယ်အဲ့ဒီနောက်စစ်ကောင်စီဟာတိုင်းမှုနဲ့အရာရှိတွေနဲ့သူတို့ရဲ့စနီးတွေကိုပါဖမ်းဆီးထိန်းသိမ်းထားတာဖြစ်ပြီးစိန်ရွှေဝယ်ယူထားတဲ့ဆိုင်တွေအပြင်သူတို့ရဲ့ပိုင်ဆိုင်မှုအသေးစိတ်ကိုစစ်ဆေးတာတွေလှုပ်ဆောင်နေတယ်လို့တရင်ရင်မြစ်ကပြောပါတယ်ဖန်စီစစ်ဆေးခံရတဲ့သူတွေထဲမှာတိုင်းမူတူတိုင်းမူပုံမူကြီးအဆင့်ရှိတဲ့အရာရှိ9ယောက်ထက်မနည်းပါဝင်ပြီးတိုင်းစစ်ဌာနချုပ်မှာလည်းပုံမူပုံကြီးအဆင့်တွေကိုဖုံးတွေကိုတင်းစီပြီးတော့စစ်ဆေးမှုတွေဆက်တိုက်လှုပ်ဆောင်နေတာပါကချင်ပြည်နယ်ဖက္ကမြို့အဝင်မှာရှိတဲ့ပန်းတင်တံတားဂိတ်ကိုကချင်လွတ်လပ်ရေးတပ်မတော် KIA နဲ့ပြည်သူ့ကာကွယ်ရေးတပ်ဖွဲ့ PDF တွေကဒီကနေ့မနက်ပိုင်း10နာရီလောက်မှာတိုက်ခိုက်ခဲ့တယ်လို့ပန်းတင်တံတားဂိတ်နားမှာနေထိုင်သူတွေကပြောပါတယ်။အဲ့ဒီဂိတ်ဟာဖက္ကမြို့အဝင်စစ်စေးရေးဂိတ်ဒေသအခေါ်ပန်းတင်တံတားဂိတ်လို့ခေါ်ကြပြီးစစ်တပ်ကအာဏာသိမ်းပြီးတဲ့နောက်ပိုင်းပြီးခဲ့တဲ့နှစ်ကစပြီးတော့စစ်သားအင်အား20ကျော်ကနေ30ကျော်အထိရှိနေတဲ့ဂိတ်ဖြစ်ပါတယ်။ဒီနေ့မနက်တိုက်ပွဲမှာတော့ KIA နဲ့ PDFပူပေါင်းတပ်ဖွဲ့တွေဘက်ကအကြဆုံးမရှိပြန်လည်ဆုတ်ခွာနိုင်ခဲ့ပြီးစစ်ကောင်စီဘက်ကတော့ထိခိုက်ကြဆုံးမှုတွေရှိနိုင်တယ်လို့ဆိုပေမဲ့အသေးစိတ်ကိုတော့အတည်ပြုနေဆဲဖြစ်ပါတယ်။အဲ့ဒီပန်းတင်တံတားဂိတ်ဟာမြို့အဝင်မှာရှိတာကြောင့်စစ်ကောင်စီအတွက်အရေးပါတဲ့ဂိတ်ဖြစ်ပြီးအရသားပြည်သူတွေကိုပုံမှန်အစ်စ်အစေးပြုလုပ်နေတဲ့အပြင်အရသားတွေဖမ်းဆီးခံရမှုလည်းမကြာခဏရှိနေတဲ့ဂိတ်ဖြစ်ပါတယ်။ကယားပြည်နယ်ခေါ်ဂရင်းနီဘီလွယ်ကော်မြို့နယ်အတွင်းကနေရာနှစ်ခုမှာမနေ့ကနဲ့ဒီနေ့တောက်လျှောက်တိုက်ပွဲဖြစ်ပွားနေပြီးစစ်ကောင်စီတပ်ကလက်နက်ကြီးတွေနဲ့ရန်တမ်းပစ်ခတ်နေပါတယ်။မနေ့ကစစ်တပ်ကပစ်ခတ်လိုက်တဲ့လက်နက်ကြီးကြီးထိမှန်မှုတွေကြောင့်အသက်20ဝန်းကျင်အရွယ်အမျိုးသား3ယောက်သေဆုံးပြီးအယက်သား4ယောက်ထိခိုက်ဒဏ်ရာရှိခဲ့တယ်လို့ဂရီနီအမျိုးသားကာကွယ်ရေးတပ် KNDF တပ်ရင်းနှစ်တာဝန်ရှိသူတစ်ယောက်ကပြောပါတယ်။စစ်ကောင်စီကပစ်ခတ်လိုက်တဲ့လက်နက်ကြီးကြီးဟာရွာထဲကျရောက်ခဲ့ပြီးအမျိုးသမီး1ယောက်အမျိုးသား2ယောက်နဲ့ကလေး1ယောက်ကိုထိမှန်ဒဏ်ရာရရှိခဲ့ပါတယ်။ချင်းပြည်နယ်ကံပလန်မြို့ကိုစစ်ကြောင်းထိုးလာတဲ့စစ်ကောင်စီတပ်နဲ့ချင်းပူပေါင်းတပ်တို့ကြားကံပလန်မြို့အောက်ဘက်မျက်နိုးသူအကွင့်အနီးမှာထိတွေ့တိုက်ပွဲဖြစ်ပွားခဲ့ရာစစ်ကောင်စီဘက်က9ယောက်သေဆုံးပြီးတော့ချင်းပူပေါင်းတပ်ဖွဲ့ဘက်က4ယောက်ထိခိုက်ဒဏ်ရာရရှိခဲ့ပါတယ်။ကံပလန်မြို့နယ်ထဲစစ်ကြောင်း2ကြောင်းထိုးလာရာကနေစောမြို့နယ်ဘက်ကနေကံပလန်မြို့ကိုအင်အား190လောက်ရှိတဲ့စစ်ကြောင်းထိုးလာပြီးစစ်တပ်နဲ့ချင်းကာကွယ်ရေးပူပေါင်းတပ်ဖွဲ့ CDF တို့ဇူလိုင်လ19ရက်နေ့ညနေပိုင်း6နာရီလောက်ကထိတွေ့တိုက်ပွဲဖြစ်ပွားခဲ့တာလို့တော်လည်ရေးတပ်ဖွဲ့တာဝန်ရှိသူကပြောပါတယ်အဲ့ဒီတိုက်ပွဲတွေစစ်ကောင်စီဘက်က9ယောက်သေဆုံးခဲ့တဲ့အပြင်ထိခိုက်ဒဏ်ရာရရှိသူတွေလည်းရှိခဲ့တယ်လို့ချင်းကာကွယ်ရေးတပ်ကံပလက်တာဝန်ရှိသူကပြောပါတယ်
ชิงกากวยจะกันเปล่าปากการอเย็บบ่อเลี้ยวที่ไก่ทายายาชิเกเรลุสูบารีมาคุยใจเล่าเชี่ยการในกันเปล่ามิวเนจินด้วยมิวแบกโอเอ้าต้องอย่าเล่าเนแต่เช็คกาการนาซีเจซีบีการดซีเนสิการนาเซจอเสจางทูนีรากูชิงกากวยจะเนปิดูกากวยจะเผื่อปูปองบีรอได้ไข่นีราพี่ปีสิการสีปากการอเย้าเนเซนีบาจ้าส่งเก็บารีน้าเซนเกียร์อะไรก็รู้ BNI Radio เย่นี่เซนที่เห็นซีเซนแบบเจ็บไปที่ซีเซนก็รู้นี่เซนยิ่งมาสนอเจนยากคนนายสังหามันในการนี้คนนายคุยที่สังหามันจะทุเรียนตัวมาเจ็บไปคู่สับปีเดือนลวดเลยกูเดินสับปีตัวมาบ้าช่วงปีนั้นเนี่ยครีนีปีเนี่ยเสียโมเบียมยูมาเองโอ้สามเดือนอยู่เร่สิบเอ็ดสามยูดมีจีจะอยากจีจันทีปีป่วยจีปีเตยส่งตัวไปเลยอัตคนนั้นสันนันเนี่ยอยู่มีดมีจีบลูเตยส่งแก่เรศูรากรอขณะเราวันที่ไทม์เดือนธันวาคมโมเลียมยาเดือนไปปุ๊บทับไปเลยโมเบียมยูสิกาตียากว่ามาสามเดือนอยู่เร่เดต้าแคนุยกูสกังสิกาตอนนั้นเนี่ยจะแค่แค่ยามาอัตตะคนละสันนั้นเนี่ยมีตัวมีจะอุจิสันที่มันก็ป่วยเชื้อปีติดส่งแก่ยาเรื่อโมเบียมยูเดต้าแคนุยก็เปลี่ยนไปเลยเอริมีตัวมีหาโมเบียมยูมาใจป่วยพิบวาสิกาสิชาวเคราพิบีสาเสียมชีโร่เรื่อยปีแค่จะไหลลาสังหายในมันได้ไปมาตัวมีพิจุเนี่ยดูเนี่ยเอ็มมาจงเล่นเนี่ยสาบยันเตยูเร่ขามาพิบแค่แค่ยาราพิเดลูเดต้าแคนจะอุกาเปลี่ยนไปเลยอ่าเปียเจเนอะมาตัวเอ๋อ่ะตุตมีอ่ะเปียล่ะมันไม่ญ่าเลยอวนถั่วบ่เนาะแต่เช่ปิสิเปียนอยู่เจ๋อ่ะบ่มันไม่ญ่าญ่าดิปายวนเลยบ่มีเนาะมันแน่ตอตะข้าววนเลยบ่มีเนาะดิแน่ๆ9นาทีวนเปลี่ยนรอบมาบ่เนาะไอ้ไฉมาตัวเนี่ยตุตมีตุเปียล่ะบ่เนาะเปลี่ยนลงยะเลยบ่มีบดุมาแล้วไม่ใช่อยู่ไอ้หลูบ่เนาะเออมันเห็นแน่ดิอ่าสั่นเปลี่ยนเป็นแน่สวยมากดิต้นแลเงินแน่บ่เนาะเออสั่นสามเปียที่มาเปลี่ยนเสื้อตัวผู้บ่เนาะเสียตุ้ดมีอ่ะเชี่ยนี่เลสเสื้อระบบดีเล่งเงี้ยว่าตัวอันนั้นนี่ไล่ตัวนะบ่เนาะเอชเอ็มอ่ะดีที่ค่าขายยาระบบตุ้ดมีจะรอการก่อสร้างในมาที่บ่แต่ที่ลุ่มยากกว่าเลยตัวต้นนี้จะรอดีอันมาเวฟเซนตีบ่เนาะยินดีมาที่เลยบ่เนาะไม่ใช่ต้องเสียที่เลยอันลูกบ่สีกาตียักกว่ามาเมล่าเน่าสงแปกาซาบีสกังสีแดงแน่กากวยปุปังจะเพื่อรู้ไต่ป่วยพิบวาปีแดงเน่ามาและชีสกังสีกายักกวยจุ้ยตัดส่วนเนียอยู่ทาราพิบาร์เลยแชมป์ยาอยู่ได้ดีตาแข็งวิโกสกังสีกาเมเมเมียนเบะเจ้าแม่พิคเคราลุสบาร์เลยและชีมาโรมูเบียมิวจุ้ยมามาจากขณะไต่ป่วยรุ่ยพิบวาในเซพิบีดีตาแข็งยาสู้หาเปียเลนในไทยชิมิชิจาดีไปแม่ในเอ็งแต่เชียเปียเราจ้าสานายขาเปียยูราเรชิเดโลดีตาแขนวิกาเปียวบาร์เองอันนี้สุดก็เปียนี่ลูกเนี่ยตอนนี้เปียนี่ลูกย่าแม่ตัวเนี่ยชื่อชื่อเล็กชื่อว่ามันนี่เย่เราเราเราเล่นยาเลยแต่ที่ดีเข้าอาบิตูเย่ที่ไทยเราดีตัวเนี่ยจังเทนนันในใจเนี่ยชื่อว่าช่างระบบวิญญาณเพื่อช่างตัวเราเลยตัวชื่อชื่อแต่ลูกสุดมุ่งเยี่ยชินเนี่ยเลยไต่ตัวยาเชนี่เนี่ยมีอะพี่นายอ๋อเย็นนั้นชิลิทาชิบาร์เอ็ดใจเว็บพิบวาเกเรตตัวด้วยสกังสีเล่นในจีพีเคมูเล่นในเงินที่แม่มูเรจาโมเบียดีตาแข่งโตเซอุติส่งเขียร์เรลูโมเบียดีตาแข่งวิกาเปียวบาร์เลชิมาเลกากวยปุปังจับเพื่อนเนสี่ยี่ติมานิเซพิเตด้วยดีตาแข่งวินีเนตดีท่าตัวลาจาโบกากวยจับเพื่อนวิกาตีปีทาราชิบาร์เลကရင်ပြည်နယ်ကြာအင်းစိတ်ကြီးမြို့နယ်အတွင်းစစ်ကြောင်းထိုးလာတဲ့စစ်ကောင်စီတပ်ကအမျိုးသမီးတွေအပါအဝင်ရဲသားအများပြားကိုလူသားဒိုင်းကအဖြစ်ဖမ်းဆီးထားပြီးတပတ်ကျော်ကြာတဲ့အထိပြန်မလွတ်သေးဘူးလို့ထွက်ပြေးလွတ်မြောက်လာသူတွေကပြောပါတယ်အသေးစိတ်ကိုတော့ကရင်သတင်းစင်ကနန်းဝေဖြူစာကသတင်းပေးပို့ထားပါတယ်မွန်ပြည်နယ်ကနေတဆင်းကရင်ပြည်နယ်ထဲကိုမောင်းလာတဲ့အရသာကားတစ်စီးကိုကျိုင်းဆိုင်ကြီးမြို့နယ်ခလဲတကုန်တန်ကျေးရွာအုပ်စုထဲကပူလိုက်ကျေးရွာအနီးမှာဂင်ပေါ်ကူးနေတဲ့စစ်ကောင်စီတပ်ကအရသာနှစ်ဦးကိုပြစ်တပြီးကားပေါ်မှာကျနေတဲ့အမျိုးသမီးအပါအဝင်လူ၁၀ယောက်ကျော်ကိုလူသားတိုင်းအဖြစ်ဖမ်းဆီးခေါ်ဆောင်သွားလိုက်တာဖြစ်ပါတယ်။အဲ့ဒီဖမ်းဆီးခေါ်ဆောင်သွားတဲ့သူတွေဟာထိုင်းမှာအလုသွားလုပ်ဖို့နေဆောက်ကိုသွားမဲ့သူတွေဖြစ်ပြီးအမျိုးသမီး၄ဦးပါဝင်ပြီးတော့အဲ့ဒီအထက်မှာအမျိုးသမီးငယ်တဦးဟာဗိုက်မှသဏ္ဍာန်တရားရရှိထားတယ်လို့ထွက်ပြေးလူမြောက်လာတဲ့ဒေသခံအရသာတဦးကအခုလိုပြောပါတယ်။那你要了解我们的。那你要把。那你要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 。
เลี้ยไปยกจากเป็นยาแล้วมีอะไรแต่ยาลิงายาเราทิ้งทำเลยเจ้ามาเยอะก็มาเยอะปีมาเยอะไม่ใช่เดียวกับเดียวกันเดียวที่ไหนมีอะไรประมาณติงที่ได้ด้วยคุณเราได้ใจเดียวมาเจอไหมสิจังโทรได้สิกังสีตาด้วยฮะทุกคนได้ยินสักคำมาเช็คเอาอยู่ท่าได้สิกังสีตาเนี่ยบีจีเอตับพ่อท่านอินอาพีโพเตลาดาพีบีลูดาได้พีพันสีตาได้เอยาดาป่าวเองเอ็ดสิจังฮะและสิโตเทมาเบเช็คเอาอยู่ท่าสวยท่าดาพีเดลูทวีปลุ่มยาลาดูด้วยกับเบียวบาร์เดคันยูวินเย่เมียวเนก้าในเมืองคันตังสีตุกาดอพีสิงกูคูลูเบียวบาร์เดไอ้เนี่ยเฉลี่ยเนี่ยมันเนี่ยชิ้นไหนกูไหนลองมาเกี่ยงเลยดูงตาพ่อเนี่ยดิสิกังสีเปลี่ยนดูยาเยอะบ่เนาะแต่ว่าเปลี่ยนเฉยๆพี่ต่ออาญาตากาตาจีกาลูซากูยาวป่าเลยตัวลามาเตลายเนี่ยตัวนายเอาอันยูดานายเอาแล้วตัวเปลี่ยนลายเดี๋ยวจะจะไปจีบดีชาวมาเลยจานาลูเรียแล้วตัวพันซีลูดาดานพี่พันซีก็สังบ้าเดี๋ยวไอ้ตองบ่ตองอยู่ตองนั้นเลยมาเลยอ่ะอุ้ยฉันไม่มีเวลากันเลยท่านเองลูดูเลี้ยงอุทัยมากตัวพันซีก็สังตัวดีเลยท่านเองลูดูดีกันเนาะชูดทบีลุ่มยาวลาดาริสิจาวเลยที่ละชิ้นเจนี่ที่ดอกสิ่งของสิ่งละเดมาอเมียวตมีเงลีอูเนี่ยอเมียวดาสัตว์อูนีวาลาวกับสิ่งของสิ่งลูดาดานเป็นพันธุ์ที่เต็มเต็มท่าเสพเต็มไอ้พันธุ์ขนาดอะไรยาดาริมาเลยทบีลุ่มยาวดูดีเปรียบสูงเชียร์สูงตอนนั้นแต่ยังยาทาริสิจีจาวเลยตอนอยู่ตอนเจ็บปุ๋ยเจียวอันนี้มาสิ่งของสิ่งที่สวยที่สุดพี่ด่าจังท่านในลู่ทุ่งด้วยฮะเลี้ยงลูกงาอุ้ยฉันลูกงาเนี่ยวันนี้ลูกงาลูกแก่เนี่ยตู่ด้วยฮะลูกงาส่งพี่ทับีขั้วเล่ทุกคนได้ปุ๋ยน้องเดนเนี่ยเจียวปังคุณยากาเด็กตาขังตัวทั้งจักรสิ่งของยาเสพพี่ป่าเด้สิบเอ็ดชาวหนุ่ยเนี่ยตอนนี้เองอาซูริโกเซกูตาเป็นหนึ่งในกรณีที่เชื่อใจวิจารณ์เสพเพื่อหาเส้นทางสิ่งใจลีจังได้ขึ้นมาเรื่อยๆเยี่ยบบังช่วยบอกคุณยี่รีโลอันนี้ไปเลยบังช่วยบอกบารีโลอันนี้เลยแต่เนี่ยพี่สงวนรอแต่เนี่ยมีเดียกูยังแต่เนี่ยทำอะไรก็ชอบไปยัดเส้นท้าบาร์เลยส่วนเส้นทางสิ่งใจลีจังได้ขึ้นมาเรื่อยๆไม่จากนั้นจงนายอะไรช่วยคุณลูกบังช่วยอะไรพี่เจ้าลูกวิจารณ์เสพเพื่อการจ้าวขึ้นเจ้าก็คุณลูกพี่บาร์เลยดีจ้าเนาะจีโน่ไอ้ดีจ้าบ่ดีบ่ดีเนี่ยคงเจ้ารู้ดีบ่ดีพี่ด่ารู้อะไรจีโน่รู้ว่าไอ้คงได้ยินรู้บ่เนาะขณะขณะเลยที่พ่ออยู่อาทิตย์แค่นี้อะไรที่บ่จีโน่รู้ช่องเนี่ยนี่อะไรบ่มีไม่นี่อะไรแต่ดีแต่ไม่รู้ท้ายยินรู้บ่คงพูดยินอยู่เนาะวิจารณ์เสพฮะสุรายลาวเวลาเด็กกันดีจ้าใจใครมือดีก็จงเนี่ยไปแม่เลยแล้วตลอดเช่นนี้ยังวิจิสมัยพี่ดีเด็ดด้วยพี่อังช่วยบอกแค่แค่นี้เลยลูกสุบาร์เลยเสพเนี่ยเนี่ยแต่ชาวพี่เนี่ยเนี่ยใจดีดาวรีเบกูพยองช่วยดามาไม่เข้าไปกรณีพี่เนี่ยจวงงาปอบีลงจงสิชาเรนียาติดเนียกูพยองช่วยบุซีเซนชาเรลูพ่อเหตุจาวงแข่งกันเสพเยาว์อะไรที่จ้าเราจะรู้ว่าไอ้ลงจงเนียบุไอ้ตองจ้าลีชิชิโนเนาะไอ้เนี่ยดิเดนคลันลันเนียลีมาเจอเราชีวิตคู่สาวไหมสาวยูชินบุกจินีสาวไหมไอ้เด็กท่านนั้นคงจะรีบบุนะเจอเราติงอาเซ่อะไรกูไม่รู้ว่าจะท้าอะไรแล้วพียงช่วยเสร็จติงอาเซ่จะกงจ้าไม่รู้เลยสุบาร์เลยวิจารพ่อฮะปีเกิดมีละตองซาลงใต้บัวพี่พ่อเกิดชิงเรียกปัตมาจินสแกนพียงช่วยเขียนผู้บีกู้จุนันละเทมาเลยเชื่อใจจียอยลงโชยด้วยดูดีอาจินพียงช่วยบุซีเซนี่เลยลูกไม่เป็นผู้สีพี่เจกรีนีสปอร์ตินเคเอ็นเอสที่จาวินชิดูเจ้ากับพี่บาร์เลยตัวที่ว่ากันเรื่องเนี่ยย้อนแล้วไม่ทันเอาบุนะยังว่าย้อนเสียเป็นเรื่องเนี่ยจีเล็กสีขันตะคุมาตัวเนี่ยอันนั้นย้อนแล้วมาขันเอาเลยตัวที่จะใช้เนี่ยเปล่าอย่างละอันดูว่าก็ส่วนอากูเปล่าตัวรู้เนาะตัวที่ย้อนก็เลยเนี่ยเจ้าจ่ายเนาะที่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 พ่อเลี้ยงที่รู้พี่แม่ส่วนเนี่ยอายุปองจะเลี้ยงจำมือว่าเนาะวิจารณ์เสพมาลูกแต่สันเนี่ยสิเด CDM เคยใช้เสียวันจะอู CDM ตุนับอยู่จะอู้นอกจากนี้พี่ชายตุนับอยู่เสียมันนะอู CDM พี่ลูกชายเสียจังได้จะอู้ตุนับอยู่จังได้จะอู้เนี่ยอินเจเนียร์จะอู้สุดบังคนอุณหภูมิสีทับีกรณีปีนี้จึงอาศัยเบี้ยเฉลี่ยเนี่ยตัวเลี้ยงผู้สีดูเล็กๆสกุลตาเป็นในเด็กผู้ที่ผู้พิบาร์เลยคุณน้าเสียงเกียร์ละการบีเอ็นไอรีดิโอเย่นี่เสียงแต่เนี่ยสีเสียงพิบาร์เลยที่สีเสียงของเราเนี่ยเสียงยามาสันโอเจงยักคนในสังหารมันในการเนี่ยคนในแควที่สังหารมันจะทุเรียนตัวมาพิบาร์เลย
နားဆင်ပေးကြတဲ့အတွက်ကျေးဇူးတင်ပါတယ်ရှင်။